ބާ އަތޮޅު ފުޓްސެލް މުބާރާތް ބެޓަ އެންޑް ބާ ފުޓްސެލް ފިއެސްޓާގެ ޗެމްޕިއަންކަން އޭދަފުއްޓާ ގޮއިދޫން ދިފާއުކޮށްފި. މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން އޭދަފުށިން ދިފާއުކުރީ ކިހާދޫ ބަލިކޮށްގެން. އަދި އަންހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން ގޮއިދޫން ދިފާއުކުރީ ފައިނަލުގަ ދޮންފަނު ބަލިކޮށްގެން. މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން އޭދަފުށި ދިފާއުކުރީ ފައިނަލުގަ 6-3ކުން ކިހާދޫ ބަލިކޮށްގެން. ފައިނަލް މެޗުގެ ފުރަތަމަ ހާފް ނިމުނީ 1-0ކުން. އެއީ އަލީ ނަސީމްގެ ލަނޑު. އެކަމަކު ދެވަނަ ހާފްގަ އޭދަފުށިން ވަނީ އިތުރު ފަސް ލަނޑު ޖަހާފަ. ދެވަނަ ހާފްގަ އޭދަފުށީގެ ލަނޑުތައް ޖެހީ މުޙައްމަދު ފާސިރާ، އަލީ ނަސީމާ، ހުސެން ޝަރީފް. ފާސިރުއާ ހުސެން ޝަރީފް ވެސް ދެ ލަނޑު ޖެހި. ފުރަތަމަ ހާފްގެ ލަނޑާއެކު އަލީ ނަސީމް ވެސް މެޗުގަ ދެ ލަނޑު ޖެހި. ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ އަލީ ނަސީމް. މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ މޮޅު ކުޅުންތެރިޔާ، ކިންގް އޮފް ދަ ޓޯނަމެންޓަކީ އޭދަފުށީގެ ކެޕްޓަން އިޝާން އިބްރާހިމް ސައްޓު. މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ރަންބޫޓު ހޯދީ މުޙައްމަދު ފާސިރު. މުބާރާތުގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންނަކީ އިޝާން އިބްރާހިމް، މުޙައްމަދު ފާސިރު، ކީޕަރު ޢަބްދުﷲ ނާސިހު، ހުސެން ހަނާން އަދި މުޙައްމަދު ސިމާން. މުބާރާތުގެ ޗެމްޕިއަން އޭދަފުށި. މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން ގޮއިދޫން ދިފާއުކުރީ ފައިނަލުގަ 3-0ކުން ދޮންފަނު ބަލިކޮށްގެން. ފައިނަލް މެޗުގަ ގޮއިދޫގެ ތިން ލަނޑުވެސް ޖެހީ ކެޕްޓަން މައިޝާ އަބްދުލް ހަންނާން. ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ވެސް އޭނާ. އަދި މުބާރާތުގެ އެންމެ ގިނަ ލަނޑު ޖެހީ ވެސް މައި. ކުއީން އޮފް ދަ ޓޯނަމަންޓަކީ ވެސް މައިޝާ. ޖީވަންސާތީ.ކޮމް. މުބާރާތުގެ މޮޅު ކުޅުންތެރިޔާ، އަންހެން ޑިވިޝަންގެ ކުއީން. އަންހެން ޑިވިޝަންގެ 18 އަހަރުން ދަށުގެ އެންމެ އުއްމީދީ ކުޅުންތެރިޔަކީ ގޮއިދޫގެ ފާތިމަތު ޔޫހާ އަޙްމަދު ރިޔާޒް. އަންހެން ޑިވިޝަންގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންނަކީ ގޮއިދޫގެ މައިޝާ އަބްދުލް ހަންނާން، ފިރުޝާނާ ނަސީރު، ދޮންފަނުގެ އާމިނަތު ފަޒްލާ، ކީޕަރު އާމިނަތު ލީޒާ އަދި ދަރަވަންދޫގެ ފާތިމަތު މާޒިނާ. މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ފެއާޕްލޭ ޓީމަކީ ދޮންފަނު. އަދި ފިރިހެން ޑިވިޝަންގެ ފެއާޕްލޭ ޓީމަކީ ކިހާދޫ. މުބާރާތުގެ އަންހެން ޑިވިޝަންގަ އަށް ރަށުން އަދި ފިރިހެން ޑިވިޝަންގަ ނުވަ ރަށުން ވާދަކުރި. މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް 75,000 ރުފިޔާ އަދި ރަނަރަޕް ޓީމަށް 35,000 ރުފިޔާ ވަނީ ދީފަ. މުބާރާތުގެ މެޗުތައް ކުޅުނީ އޭދަފުށީގަ.